안녕하세요. 저는 엘드러드 TV입니다. 자, 오늘은 라바 시즌 1 달팽이부터 수족관까지 보도록 하겠습니다. 렛츠 고! 그건 내가 가질 거야. 레인보우네요. 진짜 웃기게 생겼다. 더 웃기게 생겨버리기. 더 웃기게 생겨버리기. 너희들을 괴롭히지 않겠어. 우리 몸이 말이 무섭잖아. 뭐가 떨어진 거지? 해적목물이네. 이거 나에게만 해서 스칠 것 같아. 빨리 도망치자. 도망쳐버리기. 좋은 방법이 생각났어. 뭐야. 좋은 방법이 떠올랐어. 혓바닥으로 가야 해. 자자자자자자자자자자자자. 레인보우라 그러지. 레인보우라 그러지. 빨개 가버리기. 너희 혓바닥을 썩게 만들어주지. 우리 혓바닥이 안 되니. 빨리 가야 돼. 빨리. 찌부대버리기. 이것도 뭐야? 자, 이번에는 코골이 편. 이거 아이고, 이거는 그냥 기다리도록 하겠습니다. 코골이 편, 이거 되게 재밌습니다. 시끄러워서 잘 수가 없잖아. 옐로우 조용히 좀 해. 또 시작이야? 조용히 좀 하라고. 이번엔 더 심하게 구네? 이걸로 코를 좀 막아야겠어. 더 심하게 굴잖아. 입을 막아버려야겠어. 여기서 되게 재밌는 장면. 이번엔 뭐야? 이번엔 방구야? 이번엔 더러서 잘 수가 없네. 뭐야? 신문지로 엉덩이를 좀 막아야겠어. 뭐야? 이건 좀 위험해. 이건 좀 위험해. 빨리 신문지를. 옐로우 방구네. 빨리 자야겠어. 자, 이번에는 팝콘 편. 가보도록 하겠습니다. 팝콘 편. 팝콘이 벌써 자랐네요. 더워. 어디서 맛있는 냄새가 나는데? 팝콘이다! 빨리 먹고 싶어. 내가 먼저 가야지. 잠깐만요. 내 몸이 뜨거워! 팝콘 먹고 싶은데. 니네 삶을 찾지. 빨리 가버려! 가리가 늘려지면서 말라졌습니다. 내 몸이 왜 이래?
옐로우야! 어떡해! 나도 뜨거워! 물로 해서 가야겠다. 이렇게 물을 붓고, 탈고! 나도 구하러 갔는데, 몸이 말라져. 뭐야. 안녕? 맞다! 팝콘 내가 가져. 레드야, 거기서! 이거 내가 갖고 갈 거야! 나도 가지 말라고 버렸어. 언니, 옆바닥은 바이올렛? 바이올렛 고마워. 팝콘 내가 먹을 거지. 바이올렛 뭐하냐고. 우리를 구해줘야지. 팝콘이나 먹으면 어떡하냐고. 팝콘이 많이 떨어져서 팝콘을 찾았습니다. 마지막 물고기 편, 수족관 편이네요. 겉을. 저기 예쁜 물고기가 있네요. 귀여운 물고기잖아. 안녕. 너희도 반가워. 나는 핑크라고 해. 나는 옐로우. 나는 레드야. 우리 같이 놀까? 나는 옐로우. 뭐야? 수족관 물이 새고 있잖아. 내가 혓바닥을 좀 막아야겠어. 뭐야? 더 새고 있어. 이 수족관을 어떻게 해야 돼? 이거 어떡할 거야? 내 엉덩이에. 이게 어떻게 된 일이야? 혓바닥으로 좀 막아야겠어. 더 좁아지고 있잖아. 너희 어떡할 거야? 당장 불어내. 화난다. 물고기 살려. 이거는 옷 개똥 냄새 같아. 무서워. 물고기 귀신! 물고기 귀신이에요. 다음 시간에는 햄, 초능력, 파리, 스파게티 이렇게 한번 봐보다 했습니다. 그럼요, 오늘은 여기까지 해드립니다. 안녕! 뿅.